హాయ్ ఫ్రెండ్స్, మీషోలో తీసుకున్న ఈ బ్యాంగిల్స్ రివ్యూ చూసేద్దాం. నేనైతే మీషోలో ఈ బ్యాంగిల్స్ ఫస్ట్ టైం ఆర్డర్ చేశాను. బాగానే వచ్చాయి. మొత్తం 12 కలర్స్ అనమాట. టోటల్ 24 బ్యాంగిల్స్. ఈ బ్యాంగిల్స్ డైలీ యూస్కి బాగుంటాయి. మంచి షైనింగ్లో ఉన్నాయి. బ్యాంగిల్స్ అయితే చాలా బాగా వచ్చాయి. క్వాలిటీ అయితే చాలా బాగుంది. బ్యాంగిల్స్ ప్రైస్ 165 రూపీస్ అయితే అయ్యింది. నేను ఆన్లైన్లో పే చేశాను కాబట్టి 150 రూపీస్ అయితే అయ్యింది. ఓవరాల్గా బ్యాంగిల్స్ అయితే చాలా బాగున్నాయి. దీని ప్యాకింగ్ కూడా చాలా బాగుంది.